มาแล้ว หนูสิเว้าหยัง อยากฟังประวัติแม่ชีค่ะ โชกโชนแฮง งั้นก็สิเล็กหน่อยเนาะ เทื่อแรก ขอสังเขป มื้อนี้ก็เทื่อแรก เวทีแรก ส่วนมากก็เป็นงานที่อยู่เบื้องหลัง การมาอยู่เบื้องหน้ามื้อนี้ก็เทื่อแรก ได้รับความเมตตาจากพ่อแม่ครูบาอาจารย์ หลวงตาสินทรัพย์ ให้มาซอยงาน ตื่นเต้น มันคือเว้าแบบเว้าซื่อๆ หลงหมด ซอยเผยแผ่ งานซอยเผยแผ่ที่หลวงตาเพิ่นพอแนมเห็นประโยชน์ พระสัทธรรมขององค์สัมมาสัมพุทธเจ้า การออกมาเว้าเทื่อนี้ก็บ่ได้อิหยัง แต่ว่ามาเว้าเพื่อเป็นพยาน พยานให้พระพุทธเจ้า พยานให้หลวงตา ว่าธรรมะยังใหม่ ยังสดอยู่ตลอดเวลา ถ้าเฮาปฏิบัติจริงๆ เอาจริงเอาจัง ยังเห็นผลคือเก่า บ่มีความล้าสมัย แต่ถามใจเจ้าของเบิ่ง ว่าเฮาเฮ็ดอีหลีบ่ ถามใจเจ้าของเบิ่งว่าเฮามาวัดป่าบ่อน้ำพระอินทร์ เฮามาอยู่นี่ เฮาเป็นชาวพุทธ เฮามาอยู่เฮ็ดหยัง เคยถามเจ้าของบ่ เคยถามเจ้าของบ่ว่าเฮาเกิดมาหยัง เกิดมาเพื่อมีครอบครัว มีลูก มีเต้า มีความสามารถของการเป็นคนได้ส่ำนี้บ่ หนูเว้าไทยบ่เก่งเด้อ ไม่ อย่าให้ถาม อันแม่ชีบวชโดนแล้วบ่ค่ะ อยู่นำหลวงตา อยู่นำหลวงตามาจะ 3 ปี มา มึงถามกูดู ไม่ถาม เพราะหยังแม่ชีถึงได้ออกมาอยู่กับหลวงตา เหตุที่ออกมาเพราะหยัง เหตุที่ออกมา เหตุที่ออกมา เพราะว่ามันอยู่บ่ได้ มันทุกข์ มันทุกข์ที่ในโลกนี้บ่มีไผเข้าใจเฮา ที่คนทางนอกบ่ฮู้ดอกว่าเฮาเป็นหยัง มันคือจั่งมืดมนไปหมดซุอย่างซุแนว แต่พอมาฮู้จักหลวงตาปุ๊บ มันเหมือนกับว่ามีคนคนหนึ่ง ที่เหมือนที่สิเข้าใจในสิ่งที่เฮาเป็น ทีแรกก็บ่เชื่อดอก มันก็เพราะว่าด้วยทิฐิ ด้วยสิ่งที่อัตตาของเจ้าของนี่แหละ ใจเต้นแฮง มันบ่ออก มันคือบ่คือโสกันนั่งอยู่กลางเว็นวะ มันเป็นหยังครับตอนนั้น มันเถียงหลวงตาบ่ครับ มันบ่เชื่อบ่ หรือจั่งใดครับตอนนั้น มันเข้ามาโดยความที่บางเทื่อมันก็คิดว่ามันเก่ง แต่สิ่งบีบคั้นทางนอกก็คือสิ่งที่มันเป็นน่ะ มันสู้กันอยู่ทางใน บ่ฮู้ดอก ในขณะนั้นบ่ฮู้ว่าอีหยัง แยกแยะบ่ได้ บ่ฮู้ฮอดว่าเจ้าของเป็นสภาวะ บ่ฮู้ฮอดอีหยังจักแนว ฮู้อย่างเดียวว่ามันทุกข์ ปวดหัวนี่ ปวดหัวแต่ละเทื่อนี่ หัวสิระเบิด ตาแดงกระบอก ตาขาวเป็นตาแดงอะ แดง ปวดหัวแฮง แค่ติง วางขาลงนี่กระเทือนขึ้นหัว ก็บ่ฮู้ว่าสิบอกผู้อยู่นำจั่งใด ก็แนมเห็นเขาก็ทรมานคือกัน บ่ได้ต่างจากเฮา แต่พอมาเห็นหลวงตา มันก็เย็นขึ้นจักหน่อย คือจั่ง แต่สิไปอธิบายจั่งใดล่ะทีนี้ แล้วเฮ็ดจั่งใดอาการที่เป็นนั่นของแม่ชี แม่ชีถึงอยู่กับมันได้แบบ มันก็อยู่บ่ได้ อยู่บ่ได้ มันก็ดิ้นไปจนหาทางจนสุดวิธีของมัน ก่อนที่จะมาเจอหลวงตาเนี่ย เพราะอะไรถึงมีสภาวะ หนูก็ไม่รู้ว่าเพราะอะไรนะ แต่คล้ายๆกับหนูปฏิบัติมานาน ปฏิบัติมานาน แต่เอาความ เขาเรียกอะไรอะ ศรัทธา เชื่อตัวเอง ทำมาเป็น ทำกับพระ ทำหมดอะ คือไม่มีปฏิเสธเลย แต่การภาวนาจริงๆก็มาทำอยู่บ้าน ทำ ไปโน่นมานี่มั่ง คือใครว่าอะไรก็ทำหมดอะ แต่มันจับจุดไม่ถูก ประมาณ ถ้าย้อนหลังก็ 10 กว่าปี 10 กว่าปีได้ ต่อแม่เปิ้ลต่อ หมดแล้ว แม่ดา แม่ดาถามหน่อย ไหนแม่ดาอยู่ไหน คุยกันคือเฮาคุยวงเว้นน่ะนะ มันทุกข์ เกิดอีหยังเป็นสาเหตุให้ที่มาลงหลวงตา เพราะว่าหลวงตาบ่คือหมู่ หลวงตาบ่คือผู้อื่นเลย เฮาคลุกคลีชีวิต เฮาคลุกคลีอยู่กับพระมาเกือบตลอดทั้งชีวิตตั้งแต่น้อยเลย เฮาบ่เคยเห็นพระองค์ใดเป็นแนวนี้ ถึงแม้การเห็นเทื่อแรกนี่สิแบบ ส่วนมากสิไปตำหนิหลาย ว่า เอ้า พระอีหยังคือเป็นแนวนี้ ด้วยกิริยา ด้วยท่าทาง ด้วยภายนอก แต่ว่าพอเขามาสัมผัสซะแท้ คนละเรื่อง คนละเรื่องกับที่เฮาตั้งไว้ ใจเพิ่นยิ่งใหญ่แฮง ซึ่งเฮาบ่เคยพ้อ แล้วอีกอย่างหนึ่งที่มันอันบ่อันนี้ก็คือเฮาเห็นเพิ่นละ เฮาเย็น เย็นเป็นเหล้าขึ้นกลางหัวเลย เย็น จนได้บอกอีใหม่ๆ ที่แรกในความคิดคิดว่าเพิ่นส่งอีหยังให้ โดยที่บ่ฮู้ ไม่ ไม่นี่ กูคุยกับพระองค์นี่ มึงโอนเงินไป มึงคุยกับเพิ่นเบิ่งแน่นี่ มึงสิเป็นคือกันบ่จังซี้นะ กูคิดว่าพระองค์นี่มีอีหยังคักๆนะ มึงโอนเงินไปแล้วมึงโทรไปมึงเด้อนี่ มึง หรือเพิ่นโทรมาบ่ใหม่ตอนกูก็จื่อบ่ได้ แต่ว่าพอคุยกับใหม่แล้ว มึงเป็นจังได แต่ว่าก็บ่ได้บอกเพิ่นว่าเฮาเป็นหยังนะ บอกกูบ่เป็นหยัง ก็เลยคล้ายๆกับว่าในสิ่งที่เฮาเป็นนี่คือเฮาบ่ฮู้ดอกว่ามันอีหยัง แล้วก็บ่ได้บอกเพิ่น แต่ว่ามันเย็นอยู่บักเหิงจักแม่นอีหยัง มันอาจสิมีอีหยังสักอย่าง แต่ว่า ณ ตอนนั้นแค่สงสัยว่า เพิ่นต้องมีอีหยังสักอย่างหนึ่ง เราโดนบ่คะ การตัดสินใจมาบวชอยู่นี่คะ หลังจาก ฮู้จักหลวงตาประมาณเกือบปีอยู่มั้ง แล้วทุกอย่างตั้งแต่มื้อแรกที่มาหา แล้วก็เที่ยวมาทุกอาทิตย์ ทุกเสาร์เนี่ย คือจั่งซี้ล่ะ มาแลงเสาร์มาหาเพิ่น ยามมื้อเสาร์วันอาทิตย์ก็เมือ แต่ว่าเจ้าของพอเริ่มตั้งแต่นั้นมาเริ่มหนัก หนักเข้าเรื่อยๆ หนักเข้าเรื่อยๆ หนักเข้าในเรื่องทุกข์ เริ่มบีบคั้นเข้า อาการของหนูคือฮ้อน หัวนี่สิระเบิด ฮ้อน หัวนี่แขนขาบ่มีแฮง ย่างนี่คือย่างในน้ำนี่ มันก็เลย จักมันแม่นอีหยังน่ะนะ จักแม่นมันป่วยหรือมันแม่นอีหยังแนวใด คือแม่นี่ก็คิดว่าเขาใส่เขาอันนั้นอันนี้ แม่ก็ไปรักษาตามซุอย่างอะ ก็เฮ็ดทุกวิถีทาง ไปโรงพยาบาล ไปเบิดคู่แนว เขาว่าหยัง หามกันไปโรงพยาบาลอยู่เลย คราวเดียวหน้าบวมขึ้น อีใหม่ก็ไปโรงพยาบาล นั่งอยู่นำกันคราวเดียว น้อยอันนั้น น้อยอันนี้ มันก็เลยเฮ็ดให้เฮาบ่ฮู้ดอกว่าอันนี้คือทุกข์อีหยัง แต่เฮาฮู้อย่างหนึ่งว่ามันบ่แม่นป่วย ลมหายใจนี่ฮ้อนแฮง ฮ้อนแบบชนิดที่แบบนำจั่งซี้นี่ไหม้หมด หายใจออกนี่ว่าแม่นท่อไอเสีย ท่อไอเสียรถ จนคล้ายๆกับว่าเวลาคุยกับหลวงตา มันเย็นขึ้น แล้วก็สิ่งที่แปลกประหลาดกว่านั้นก็คือ มันเหมือนมีอีหยังหมุนในโตเฮา เป็นโตเลยเด้ ดิ้น เอา บัดนี้สิถามคืนเด้อ มาอยู่นี่ภาวนาแนวใด ภาวนาของแต่ละคน ก็ตามพ่อแม่ครูบาอาจารย์เพิ่นบอก เพิ่นก็สอนให้เบิ่งลม สอนให้เริ่มเบิ่งลมค่ะ ลมสั้น ลมยาว ลมกลาง เบิ่งแนวใดบัดนี้แม่เงิน แม่เงินเฮ็ดแนวใด ก็ขั้นแรกก็เบิ่งลมยาว ครูบาอาจารย์เพิ่นว่าให้เบิ่งลมยาว ก็สูดหายใจเข้าไปลึกๆ แล้วก็กั้นไว้จัก 3 วินาที แล้วก็ค่อยปล่อยออกช้าๆ สูดออกไปจั่งซี้ แล้วก็ แล้วมีความข้องใจในอีหยังในการเฮ็ดของเฮาบ่ ในการเฮ็ดติ มาฝึกนี่มันบ่สงบค่ะ มันบ่สงบ มันคือเฮามันเคยคิดอยู่ พ่อแม่ครูบาอาจารย์เพิ่นว่า คันบ่เชื่อไปนั่งเบิ่งโลด ไปนั่งเบิ่งลม ความคิดมันสิมา มันแม่นอีหลี จักมันเกี่ยกันมาแต่ไสแน่ หอบลูกจูงหลานมา คิด เพิ่งรู้ว่าความคิดมันหลาย แต่พอมาเริ่มฝึกนำเพิ่น ก็บ่ง่ายค่ะ บ่ง่าย ส่ำสิพอปะติดปะต่อ ส่ำสิอยู่ได้นี่ก็ใช้เวลาพอสมควรค่ะ แต่ก็ครูบาอาจารย์ว่าบ่ยาก แต่มันก็บ่ได้ง่ายเจ้าค่ะ เพราะว่ามันเป็นนิสัยเฮามานาน สงสัยก็อาศัยแม่ชีแหน่ แม่ชมพู่แหน่ ครูบาอาจารย์อยู่นี่แหน่ เพิ่นก็คอยต้อนคอยต่อเข้าทาง ผู้อื่นมีผู้เฮ็ดคือแม่เงินบ่ มีผู้สงสัยบ่ ขอโอกาสแม่ชีเจ้าค่ะ จ้า ให้โอกาส อยากถามว่า พ้อหลวงตาทีแรก วันที่ 18 ได้เบิ่งคลิปอะ พอตากระทบรูป ขันธ์มันก็เว้าขึ้นมา อุ้ย พระสูบยา แต่ว่าสติที่ฝึกอยู่นะคะ ค่ะ มันก็ตัดอารมณ์นั้น กลับมาอยู่ที่ลม จั่งซี้เอิ้นว่าเป็นกรรมละไป ถ้ามโนกรรม มโนกรรมอีหลี ความคิดเกิดขึ้นปุ๊บ ถ้าสติเข้ามาทันตัด บ่ทันได้แสดงออกไป ก็ยังบ่ทันได้เป็นกรรม เพราะรู้สึกเดี๋ยวนี้น่ะ สติที่เฮาฝึกไว้น่ะ มันจะตัดให้บ่เป็นเรื่องเป็นราว แม่น ถูกต้อง เพราะว่ารู้สึกว่าพอกระทบเสียงกระทบรูปก็ซ่าง มันจะเป็นคำเว้าขึ้นมา แล้วบัดทีนี้ไอ้โตที่ว่าเฮาฝึกไว้เนี่ย มันก็ตัดเป็นระยะของมันอยู่แล้ว ถูก ถูก แม่ ถูก ค่ะ เพราะว่าบางเทื่อมันก็ต่อเนื่องที่รู้ลมหรือรู้กายที่เคลื่อนไหว ให้เฮาเอาลมเป็นหลัก เฮาอย่าไปเอาคิดเป็นหลัก ค่ะ ถ้าสติอยู่กับลม เฮาสิเห็นคิด ค่ะ แต่ถ้าเฮาบ่ฮู้ลมนั่นล่ะ เฮาเป็นคิด ค่ะ มันคิดขึ้นมา ฮู้ ค่ะ ฮู้โดยการหยัง ฮู้โดยการเอาลมหายใจแฮงขึ้นนิดนึง มันสิตัดของมันเอง มันบ่มีกิริยาในการเข้าไปตัด แต่ว่าแค่เฮาหายใจแฮงขึ้น มันสิตัดโดยอัตโนมัติของมัน ค่ะ ก็เลยฟังจนฟังแม่ชมพู่เข้าใจ ฟังหลวงตาเข้าใจ ก็พอดีอยู่ได้ 10 มื้อแม่ตาย เสร็จงานก็เลยมาค่ะ เพราะว่าหลวงตาเว้ามันตรงกับสภาวะเจ้าของนะเจ้าค่ะ ก็เลยถามแม่เบิ่งว่า เออ โตเป็นจั่งซี้ รู้สึกว่ามันเป็นคือเพิ่นเว้านะคะ จ้ะ เพราะว่าทีแรกได้ยินแม่ชมพู่คือกันค่ะ มันก็ว่าอีหยังคือเว้าว่ากู ค่ะ สังเกตเบิ่งบ่ว่าจิตเฮานี่มันสิไปมักจับเอาแต่สิ่งบ่ดี ค่ะ มาใส่เข้ามาในใจเจ้าของ สิ่งที่เขาเฮ็ดเนี่ย เฮามาใส่ใจเองเด้ มันแต่อยากหัวหม่องนี้ล่ะ แทนที่มันสิไปเห็นเนื้อ เนี่ย บางคนนั่งอยู่นี่ ในความแบบ อู้ย เด็กน้อยมันสิเว้าอีหยังจั่งซี้นะ แต่ว่าอย่าเบิ่งในกิริยา แต่ว่าให้เบิ่งในสิ่งที่เว้า สิ่งที่สื่อออกไปต่างหาก พยายามสิบ่สั่น มันคือสั่น มันคือบ่คือเฮานั่งโสกัน บัดนั่งโสกันมันคือใส่เต็มเหนียวเด้อ ค่ะแม่ดา แล้วมันเกิดความทุกข์ ทุกข์ที่ไม่เคยเจอ มันทุกข์อยู่ในจิต ไม่รู้มันทุกข์อะไร สิ่งแรกที่พุทธเจ้าตรัส สิ่งที่นักปฏิบัติจะต้องเจอคือทุกข์ แต่ทำไมอ่ะ แค่พระพุทธเจ้าสอนเรื่องอานาปานสติ คือลมหายใจยาว หายใจเข้ายาว รู้ กำหนดรู้ในลมหายใจเข้ายาว แต่ทำไมเราไม่เห็นว่าลมหายใจเป็นทุกข์ เพราะสติปัญญาเรามันไม่ละเอียดพอ คนที่เริ่มเห็นว่าหายใจแล้วทุกข์ คือเริ่มมีสติที่ตั้งมั่นขึ้นมา พุทธเจ้าสอนเรื่องอานาปานสตินะ สอนละเอียดมาก สอนไปตั้งแต่นั้น ออกลาวอีก เว้าไทยดีมันก็ออกลาวแหม สอนไปตั้งแต่เรื่องท่านั่ง สอนไปตั้งแต่เรื่องหาสถานที่ หาหม่องนั่ง ท่านั่งท่าใดก็ได้ ขัดสมาธิก็ได้ นั่งอยู่ไสก็ได้ นั่งอยู่อันนี้ก็ได้ เพิ่นบอกว่ากายไม่ลำบาก ตาไม่ลำบาก เพิ่นบ่ได้ว่าให้นั่งท่าใด แต่ว่านั่งท่านี้มันเป็นฐาน ท่านี้ นิสีติบัลลังกัง หรืออิหยัง หนูจำบ่ได้ นี่ คือมันเป็นฐาน มันมั่นคง ว่าซั่นซะ นั่งขัดสมาธิ พอได้ท่านั่ง คือมันบ่มีตายโต เอาความพอดีของไผมัน เป็นบาดฐาน นั่งท่าใดก็ได้ พอได้ท่านั่งแล้ว เพิ่นว่าตาไม่ลำบาก ตาไม่ลำบากนี่สิมืนก็ได้ สิหลับก็ได้ เอาความพอดีให้สังเกตใจเจ้าของ บาดมาเตรียมลมหายใจ นี่แหละปัญหาของหนู มันแค่แล่นราวอยู่เลย หนูพูดไทยไม่แข็งแรง พอทีนี้พระพุทธเจ้าบอกว่า ให้ฮู้ลมยาว รู้ลมยาว ฮู้ลมยาว ฮู้จั่งใดลมยาว หายใจเข้ายาว ออกยาว เฮาสิเห็นเลยว่าการหายใจเข้ายาว ออกยาวนี่ สิ่งแรกที่สิต้องเห็นคือความร้อน แล้วก็ความอึดอัด ความเมื่อย สิ่งแรกเลยที่เฮาสิต้องเห็นนี่ แต่ว่าเป็นหยังพระพุทธเจ้าให้บอกว่ามันสิเป็นทุกข์ มันอึดอัด แต่ว่าเฮาบ่เห็นดอกว่ามันเป็นทุกข์ มันเห็นแค่ความอึดอัด พอเห็นความอึดอัดปุ๊บ เพิ่นบอกว่า ข้อที่สอง หายใจออกสั้น บัดนี้ หายใจเข้าสั้น ออกสั้น เซาอะ บ้านเฮา หายใจยาวจัก 10 นาที หายใจสั้นจัก 10 นาที แล้วเพิ่นข้อที่สาม รู้พร้อมเฉพาะกายทั้งปวง ฮู้จั่งใดกายทั้งปวง พอมาถึงขั้นนี้ปุ๊บ มันสิปรับลม จากที่เฮาหายใจสั้น จากที่เฮาหายใจยาว แล้วเฮามาหายใจสั้น มันสิหาความบาลานซ์ หาความพอดีของมันเอง โดยที่เฮาบ่ต้องเจตนา แต่ว่าเฮาในลักษณะที่เฮาปล่อยทีนี้ เบิ่งซื่อๆ ณ ขณะนี้มันสิเริ่มมีโต มีอีหยังติงยุดๆ ยิดๆ ไต่นำโตเฮา มันสิเริ่ม เพราะว่าหยัง เพราะว่ามันเมื่อยแล้ว มันเมื่อยจากการหายใจ เฮาเฮ็ดลม อันดับแรกเฮาต้องเฮ็ดลมก่อนเด้ เอากูตื่น บอกให้กูเซาสั่นแหน่เพื่อน ฮอดใจ ฮอดปล่อยเนาะ ฮอดปล่อยลม ปล่อยลมแล้วสังเกตลม สังเกตเบิ่งเด้อ ฮอด ถ้าเฮาเบิ่งลมหายใจด้วยความพอดีปุ๊บ มันสิเริ่มได้ยินเสียงในหู จิตสิเริ่มเป็นสมาธิ สิเริ่มมีงอกๆ แงกๆ ขึ้นนำโต สิเริ่มโตเบา สิเริ่มมีเสียง จิตสิเริ่มระงับ หลงซ้ำ จิตสิเริ่มระงับ สิเริ่มเป็นสมาธิ สิเริ่มเข้าสมาธิ สิเริ่มหน่วงเอาองค์ฌาน สิเริ่มค่อยนิ่ง นิ่งลง สงบลง พอถึงขั้นนี้ โอ้ย ถ้าผู้ใดเป็นสมาธิแล้วสงบลงไปได้ เชื่อโลดว่าชีวิตหนึ่งที่เกิดมานี่คุ้มค่าแล้ว พระพุทธเจ้าบอกว่าแค่สงบ อีหยังละ งูแลบลิ้นนะ เออ นั่นล่ะ แต่ตัวนี้ยังบ่แม่นอัน แต่เดี๋ยวนี้เป็นแค่สงบในองค์ฌานซื่อๆ เด้ เป็นสมาธิ แต่ว่าสมาธิตัวนี้สิเจริญต่อไป เพราะว่าเฮามีสติฮู้อยู่ ทีนี้มันสิเริ่มมีความพอใจ เริ่มมีฉันทะในการปฏิบัติ เริ่มพอใจในการบวช เริ่มพอใจในสิ่งที่เฮาได้เกิดมา เริ่มออนซอนเจ้าของนะ ถ้าเป็นภาษาหนู อุ้ย อยากให้ผู้อื่นดีเด้บัดนี้ เออ เห็นหยังก็อยากให้มีแต่แนวดีๆ อยากบอก อยากเว้า ส่ำเฮาเฮ็ดอยู่ในวัดนี่ มันสิออนซอนน่ะนะ แม่นขัดหม้อซื่อๆ ก็นั่งยิ้มใส่หม้อ จิตช่วงนี้ เพิ่นสิเป็นปีติ เป็นกุศล เริ่มเป็นกุศล การภาวนาก็สิค่อยเห็นไปตามลำดับ แต่ว่าอย่าลืมว่าสติเฮาต้องแนบแน่นกับลมอีหลีเด้ เฮาต้องมีลมเป็นฐานอีหลี เฮ็ดลมยาวลมสั้น เฮ็ดอีหลีเด้ บ่แม่นแค่ว่าไปนั่งเช้าแลง ใหม่ๆ นี่คือต้องให้จิตกับลมติดกันเลย คันซั้นเพิ่นสิเอิ้นกรรมฐานบ่ กรรมฐาน ฐานที่ตั้ง ฐานที่ตั้งของสติ ซุมื้อนี้เฮ็ดหน่อยๆ ก็ว่าเห็นคิด ไปเบิ่งความคิด บ่มีทาง จิตเจ้าบ่ทันมีฐาน มีแต่ไปนั่งคิดเอาหมด นั่งเซาเอาจนดังปึงพุ้นเด้ บ่แม่นธรรมดาเด้ ลมหยาบ ลมละเอียด ยาวหยาบ ยาวละเอียด สั้นหยาบ สั้นละเอียด เอาอยู่จนเมื่อยอะ แล้วจั่งปล่อย แล้วระหว่างมื้อมันก็สิเห็นเลยว่า คิดไป กลับมาลม สัญญาใหม่สิเริ่มเกิดขึ้น สัญญาระหว่างตัวสตินี่สิเริ่มเกิดขึ้น เริ่มระลึกลมได้เอง โดยจากแต่กี้ไปกับคิด ไปกับสัญญาอารมณ์ฟุ้งกระจายออกทางนอก แต่ ณ ตอนนี้เฮามาฝึกนี่คือ การฝึกคือเอาสติผูกกับลมไว้ ให้มันเป็นอันเดียวกันก่อน บางคนบอกว่าเฮ็ดตัวนี้คือการยึด ถ้าบ่ยึดแล้วสิเฮ็ดจั่งใด ถ้าปล่อยเลยบ่มีทาง พระพุทธเจ้าสอนเรื่องอานาปานสติ มันต้องยึดก่อน มันต้องอาศัยเรือก่อน ต้องอาศัยการยึดลม ยึดจนมื้อหนึ่งมันเป็นเอง จนบ่มีความรู้สึกว่ามันเข้าไปยึด แต่มันต้องอาศัยเจตนาที่ต้องเฮ็ดตัวนี้ขึ้นมาเขาก่อน ผู้ฟังลาวบ่ออกก็เป็นตาลิโตนอยู่เด้อ ที่แปลให้กันฟังเอาเด้อ คิดบ่ออกแล้ว ถามมา มีคำถามค่ะ ถามค่ะ ชีแอน คือว่าตั้งแต่ที่แม่ชีสอนนะคะ ให้ดูลมยาวใช่ไหมคะ ดูลมยาวหยาบ ก็กลับไปทำอะค่ะ ค่ะ แล้วก็ได้ 2 วัน แต่ทั้ง 2 วันเลยคือแบบว่าลมต่อลมเลย ก็คือนั่งตลอดเลยค่ะ ลมต่อลมก็คือไม่ขาดสาย จนแบบมันอึดอัดมาก แล้วบางทีมันแบบเหมือนเราจะหายใจไม่ออก แล้วมันก็ร้อน ลมหายใจก็ร้อน ตัวก็เริ่มร้อน คือร้อนมาก แล้วก็ไม่ น้ำลายก็จะเยอะ ทำยังไงมันก็หลับไม่ได้ เหมือนตาเราแข็ง ก็คือเหมือนแบบทรมานมาก จะหลับก็หลับไม่ได้อะไรอย่างเงี้ย ใช่ ค่ะ มันจะต้องเป็นอย่างนั้น ถูกต้องใน ณ ขณะนั้น แล้วคราวนี้เหมือนแบบ เหมือนเราก็แบบ เราก็อัดลมต่อนะ ก็คือเราก็อัดลม มันจะหายใจไม่ออก เราก็อัดลมยาว ลมยาว ลมหยาบต่อ พออัดสักพักหนึ่ง คือมันร้อน ร้อนจนร้อนมาก แล้วคราวนี้เราก็เลยเปลี่ยนเป็นลมยาวแบบ ยาวแบบละเอียดนะคะ ใช่ มันก็เลยเหมือนเย็น ใช่ มันก็เริ่ม มันก็เริ่มเย็นขึ้น แสดงว่าเริ่มจับทางลมได้ ลมยาวหยาบเนี่ยจะร้อน แต่ยาวละเอียดเนี่ยจะเย็น แต่ลมยาวหยาบ ว่าจะเป็นเว้ายากเนาะ เว้าไทยนี่ อีสานก็ได้ค่ะ แต่ยาวหยาบเนี่ย เวลาเฮาอารมณ์แฮงๆ เข้ามา ทางฟืดเลย อารมณ์ตัวนี้ ลมยาวนี่สิซอยดันอารมณ์ เอาตัวลมยาวนี่ละตัด สังเกตเบิ่งเด้อ แต่บางเทื่อถ้าอารมณ์แบบพอขุ่นๆ มัวๆ พอหมองๆ อารมณ์ละเอียด เราต้องเล่นลม รู้ลมทุกแง่ทุกมุม อารมณ์อย่างนี้มาลมอย่างนี้ อารมณ์อย่างนี้มาใช้ลมอย่างนี้ ปานนั้นเด้ บ่แม่นว่าแค่นั่งเฮ็ดซื่อๆ แล้วถ้าสมมติว่าเราแบบอัดลมจนหายใจไม่ออกเลย แบบไม่ออก คือเราต้องทำเป็นลมยังไงอะ หรือว่าเราอัดต่อ อัด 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 อัดไป มันเป็นเทคนิคที่แต่ละคนมันจะเอาตายตัวไม่ได้ เราเคยอัดลมได้ 2 นาที หายใจเข้าเนี่ยไม่เอาออกเนี่ย มันจะเป็นชั้นเป็นชั้นเลย มันจะเป็นชั้นเข้าไปเลย หายใจเข้าอัดไว้ หายใจเข้าอัดไว้ ปุ๊บปุ๊บปุ๊บ อ๋อ มิน่าเขาบอกลมเป็นชั้น ก็จะได้ปัจจัตตังกับตัวเอง ค่ะ บางทีมันต้องสังเกต มันไม่ใช่ทำอย่างเดียว ข้อ 3 เริ่มมีสิกขติ คือสังเกตลม ค่ะ สาธุ ถูกต้อง เป็นกำลังใจให้ชีแอน สาธุค่ะ หน่อยอย่ายิ้ม อย่าทั้งไห้ทั้งหัวเด้อ อัดลมแล้วก็การใช้ลมสั้นลมยาวนี้ เราจะต้องดูว่าอารมณ์ของเราขณะนั้นเป็นยังไงใช่ไหมคะ ใช่ค่ะแม่ ไม่ วิธีสังเกตของหนูคือสังเกตไหม อย่างเวลาโกรธเนี่ย เวลาอารมณ์โทสะขึ้นมาปุ๊บ ลมจะหยาบ ลมจะแรงขึ้น จะเปลี่ยนจังหวะเป็นลมแรงขึ้น จะเป็นอย่างเงี้ย พอการที่เราอยู่กับลมเยอะๆ สัญญาตัวนี้อยู่กับลมเยอะๆ ความรู้สึกตัวอยู่กับลมเยอะๆ แค่ลมเปลี่ยนจังหวะ มันจะเหมือนเปลี่ยนเกียร์รถอะแม่ มันจะสามารถตัดอารมณ์ตัวนั้นได้เลย คนที่อยู่กับลมมากๆ จะเป็นอย่างนั้น อันดับแรกเราต้องอาศัยเจตนาที่จะเข้าไปตัดก่อน แต่เราอย่าไปยุ่งกับอารมณ์นะ เรายุ่งกับลมอย่างเดียว อย่าไปอยากหาย อยากให้มันดับ อยากอะไร หน้าที่เราคือยุ่งกับลม ทำลมอย่างเดียวเลยให้มันติดก่อน บางคนทำลมกลัวติดลมก็มีนะ เออ ให้มันติดเขาก่อน แม่จะถามเหรอคะ ถามค่ะ ถามครับ ถ้าเฮ็ดจนบ่รู้สึกว่ามีลม ละเอียดมาก จนไม่รู้สึกว่าลมเข้าออก ทำไงต่อครับ ไม่รู้สึกว่ามีลม ก็รู้ว่าไม่มีลมแหละ เพราะมันยังมีตัวรู้อยู่ เอาจับตัวที่รู้เลย อย่าลืมว่าฮู้ในแบบที่มันเป็น ฮู้ในขณะปัจจุบัน ฮู้ในสิ่งตรงหน้า หรือถ้าสงสัย ถ้ามีความสงสัยว่านี่คือเป็นคิด ถ้ามันมีสองปุ๊บ ดึงลมให้หยาบขึ้นมา ให้เอาสติขึ้นมาอีก เพราะว่าบางคนตัวนี้อาจสิตกเข้าไปเข้าภวังค์สินะ คือสิขาดสติไปเลย ดึงลมขึ้นมาอีกนิดนึงเพื่อเอิ้นสติ เพื่อเป็นความรู้สึกโตขึ้นมาก็ได้ หรือถ้าบ่ดึงก็คือเบิ่งเข้าไปเลย ถ้าสติตั้งมั่นมากพอเด้ มันก็สิเบิ่งในแบบบ่มีลมได้ สังเกต บางครั้งมันรู้ที่ไม่คิด เราจะรู้ในอาการนั้นแม่ เราจะรู้สึกอยู่ ถ้ามันคิดความคิดปุ๊บ มันจะเห็นเป็นลักษณะข้างนอก มันก็คือรู้ในอาการ เราก็ ถ้ามีความสงสัยอะไรเกิดขึ้นปุ๊บ ดึงลมเลย อย่างนี้ง่ายดี เพราะถ้าแบบมันจะเริ่มเป็นสีเป็นแสง ถ้าคนมีอย่างนั้น ก็จับเอาแสงก็ได้เป็นอุคคหนิมิต อุคคหนิมิต เล่นกับอุคคหนิมิต จนขยับซ้ายขยับขวา เพ่งซูมเข้าซูมออก มันจะเป็นปฏิภาคนิมิต ตัวนี้จิตจะเริ่มมีกำลังขึ้นมา ใน ณ ขณะนั้นจะเริ่มเป็นแสง เริ่มสงบลง ถ้ามันสงบได้นะ อุ้ย อันใดก็บ่ปานแล้ว ใช่ ใช่ นั่นแหละ แต่เราจะบังคับมันทีนี้ จะให้มันอยู่ใต้อำนาจของเรา ก็คือบังคับเล่นกับมันอะ ไม่เชิงแบบ ถ้าเราไปเพ่งเอาจริงๆ เราก็จะปวดหัว แต่เราเล่น บังคับให้มันขยับซ้าย ขยับขวา แล้วเอาความรู้สึกบังคับ จะเป็นคนเว้ายาก มันไม่ได้ตั้งใจแม่ บางสิ่ง บางคนอยากเป็นได้ก็ไม่ได้เป็น เพราะพวกนี้มันเป็นวาสนาเดิม นิสัยเดิมที่มันของมันมีอยู่แล้ว บางคนเพ่งจนกลางคืนเหมือนกลางวันอะ เล่นกับตัวนี้ พวกนี้สายฤทธิ์ เล่นเข้ามากๆ จนรู้คนอื่นอะ แต่มันก็มีโอกาสที่จะหลงเหมือนกัน แต่ถ้าจะให้ดีก็หายใจให้แรงขึ้น ถ้าภาษาหนูก็คือมันของเล่นเฉยๆอะ แต่เป็นของเล่นได้ ถ้าเราเดิน เราจะดูลมหรือดูที่การก้าวเดินครับ ดู ดูลมก็ได้ค่ะ บางคนมันจะเอาคำนี้มาตอบทั้งหมดเลยก็ไม่ได้ บางคนอาจจะรู้สึกกายชัด บางคนอาจจะรู้สึกลมชัด แต่ถ้าวันไหนเรามีฐานที่ตั้งของลม ถ้าลมเรามีกำลัง มันไม่เกี่ยวกับอิริยาบถ แต่บางคนจะไปบอกว่าให้เขาแบบ เขาเคยดูกายมานะ ทำสัมปชัญญะบรรพมา จะไม่ให้เขาเปลี่ยนเป็นดูลม มันก็เหมือนจะขัดแย้งในตัวเขา แต่อย่าลืมนะ พระพุทธเจ้าสอนเรื่องอานาปานสติ พระพุทธเจ้าให้กรรมฐานอันนี้ว่าเป็นมหาบุรุษเลยนะ เพิ่นเอิ้นอิหยังเกาะ กรรมฐานของมหาบุรุษ ฟังแล้วฮึกเหิมบ่ ฟังแล้ว อู้ เพิ่นให้แบบมหาบุรุษ กรรมฐานของมหาบุรุษ มันคือเป็นตาคักแท้ ฟังแล้วอยากเฮ็ดเด้ แต่ว่าซุมื้อนี้เฮาหาหยังอะ หลงทางบ่ ลืมสิ่งที่พระพุทธเจ้าสอนบ่ เพิ่นบอกชัดอยู่แล้วเด้ว่าเราตรัสรู้ด้วยอานาปานสติ แต่ซุมื้อนี้เฮาพากันหาหยัง พู้นไปแยกผู้รู้ แยกจิต แยกไป ทั้งๆที่พระพุทธเจ้าย่อลงมาเหลือแค่สอง สมถะกับวิปัสสนา เพิ่นคิดว่าเพิ่นขยายธรรม เก่งกว่าพระพุทธเจ้า สมมุติว่า เพิ่นปรุงให้แล้วเรียบร้อยเบิด เพิ่นย่อให้เสร็จสรรพทุกสิ่งทุกอย่าง แต่เฮาหาหยังอะ ย้อนเฮาเชื่อเจ้าของ มันก็เลยเป็นจั่งซี้ อย่าลืมเด้ เข้ามาภาวนานี่คือมาพัฒนา พัฒนานี่ ถ้าเฮาบ่ฮู้ว่าเฮาเป็นแนวใด เฮาสิไปพัฒนาแนวใด การพัฒนานี่คือพัฒนาเจ้าของ เฮามีความบกพร่องหม่องใด เฮาต้องพัฒนาหม่องหั้น เฮาไปหาหน่อไม้ เฮาบ่ฮู้หน้าตาหน่อไม้ เฮาหาหน่อไม้บ่พ้อเด้ เฮาสิไปสับได้หยังมา สับคองูมา สิคิดว่าหน่อไม้ก็บ่แม่นแนวเด้ล่ะ ซุมื้อนี้เฮาเฮ็ดมั่ว ไผว่าหยังดีก็เฮ็ด ไผเว้าอันนั้นก็คือบ่จับจุดใดจุดหนึ่ง ซึ่งพระพุทธเจ้าบอกไว้ชัดแฮง อานาปานสติ มึงก็เกรงใจแหน่ ยายน้อม พอเรามีอารมณ์โกรธหรือคิดฟุ้งซ่าน เราต้องมีสติแนบลม แนบลม หรือดูลมไปเรื่อยๆ ใช่ไหมคะ กะลมคือเก่านี่ล่ะ ถ้าโดยภาษาก็คือเอาสติแนบกับลม แต่ว่าเฮาสิไปพยายามดับอารมณ์ ถ้าคือเว้ามาก็คือเอาสติแนบกับลมอะ ถืกแล้ว หายใจให้แฮงขึ้น แต่ว่าอย่าไปยุ่งกับอารมณ์ แค่สติกับลมแนบกัน อารมณ์สิค่อยหายไปเอง แต่ซุมื้อนี้ที่แบบพอกระทบอารมณ์ปุ๊บ บ่อยากเป็น บ่อยากเป็น บ่เอา บ่แม่น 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 จั่งซี้ มันไปเฮ็ดผิด เฮ็ดผิดย้อนหยัง มันสิพยายามไปดับอารมณ์ อย่าลืมว่าหน้าที่เดียวของเฮาคืออยู่กับลม ในเมื่อไปแก้ผิดหม่อง บ่ว่าแต่สิกวดจั่งใด ส่ำเอาสีไปฉาบทางนอกไว้ซื่อ เอาจะเป็นกู ชูชี ชูชี ถามมา พุทโธหายกายไม่มี แม่ชีเรียกอาการแบบนี้ว่าอย่างไรครับ พุทโธก็คือความคิด กายบ่มี กายบ่มี กาย ร่างกายหรือลม ถ้าความรู้สึกมีอยู่ มันก็สิเริ่มเป็นสมาธินั่นล่ะ จักสิเอิ้นว่าหยังเนาะ แม่ชียังมีความอยากไหมครับ คืออยากได้ อยากมี อยากเป็น อยากให้คนนับถืออะไรแบบนี้ครับ เอ้า บ่อยากสิมานั่งเว้าอยู่นี่บ่เนาะ ก็สิอยากตั๊ว แต่บางเทื่อความอยากตัวนี้มันก็บ่ได้เป็นไปเพื่อเจ้าของ บ่ได้มีเพื่อเข้ามาเพื่อโตเฮา แต่ว่าเฮ็ดจั่งใดหมู่คณะ เฮ็ดจั่งใดสิ่งที่ครูบาอาจารย์เพิ่นสอน มันสิดำเนินไปได้ มันสิดำเนินไปเป็น เขาเอิ้นอิหยังล่ะ เป็นคณะขึ้นมา เป็นกำลังขึ้นมา ถามว่าสิ่งที่เฮ็ดอยู่นี่ ที่เป็นอยู่นี่ อยากอยู่บ่ มันบ่ได้เกี่ยวกับความอยากหรือบ่อยากของเฮา แต่ว่าการที่บางเทื่อได้รับความมอบหมายมา ครูบาอาจารย์เพิ่นต้องเห็นอิหยังสักอย่างหนึ่ง เฮาบ่ได้เอาโตเฮา ทิฐิเฮาเป็นที่ตั้ง แม่นเพิ่นบอกให้ไปลุยไฟ ความเป็นลูกศิษย์เฮาก็ต้องไป เพราะหยัง เพราะเฮาเชื่อในเพิ่น บ่แม่นมอบแต่ปากเด้ มอบกายถวายชีวิต เฮ็ดจั่งใดมันสิเข้าถึงใจ กล้าบ่ กล้าแลกบ่ ทางเส้นนี้มีไว้สำหรับคนจริงเท่านั้น เจ้าเฮ็ดอีหลี เจ้าย่อมได้ของอีหลี เฮ็ดอีเหล่นก็ได้ส่ำอีเหล่นนั่นล่ะ นั่งสืบเอาคักๆ เบิ่งดูลม มันเป็นหยัง มันคือยากนำแนวอื่นน่ะ เชื่อบ่ว่าชีวิตหนึ่งที่ผ่านมาทั้งชีวิตนี่ เฮาเอาความรู้สึกไปตั้งอยู่กับอิหยังแหน่ มันออกไปทางนอกเบิด บ้าน รถ ครอบครัว พ่อแม่พี่น้อง แต่จริงๆ แล้วเฮาลืมไปว่าเกิดผู้เดียวตายผู้เดียว แล้วซึ่งการเกิดเทื่อนี้ พระพุทธเจ้าบอกว่ามันเป็นสิ่งที่หาได้ยากแฮง เป็นได้ยากแฮง เพิ่นมาตรัสรู้ในภพของคน ในความเป็นมนุษย์ แสดงว่าอัตภาพความเป็นมนุษย์นี่ประเสริฐแฮง เพิ่นจึงเลือกตัวนี้ แต่ว่าพอเฮาพอได้การเกิดตรงนี้มาแล้ว เฮากลับอยากมีแต่ความสุข กลับอยากได้ อยากมี อยากเป็น แต่ว่าพระพุทธเจ้ากลับสวนออกมา ทั้งๆ ที่เพิ่นเป็นกษัตริย์ เพิ่นกลับถิ่มแนวนั้นออกมา ทำเป็นหยังเพิ่นคือบ่ตรัสรู้แล้วไปเผยแผ่ธรรมในคาบของกษัตริย์ แฮ่งสิบ่จังกว่าเผยในแบบนักบวชบ่ โดยอำนาจ โดยทุกสิ่งทุกอย่าง แต่เพิ่นเลือกแนวนี้ แสดงว่าตัวนี้ดีกว่า เพิ่นเฮ็ดไว้นี่คือย่อมเป็นสิ่งที่ดีแล้ว แต่ความบ่ดีนี่คือ มันตัดสินตามกิเลสของเฮา ตามทิฐิ ตามความเห็นของเฮา อย่าลืมว่าหน้าที่เฮาผู้ย่างตามนี่คือย่างนำก้นอะ เพิ่นบอกหยังก็ต้องเฮ็ด แต่ซุมื้อนี้คนเฮามันเชื่อทิฐิเจ้าของ น้อย คันว่ามาภาวนา น้อยมันก็บอกให้นั่ง คราวหนึ่งบอกให้ย่าง จักสิเอาจั่งใดกับเจ้าของกันแน่ หุ่นจักหน่อยไปเข้าป่า เพิ่นว่า นั่ง ทั้งๆ ที่ลมหายใจนี่อยู่กับเจ้าของ แค่เอาความรู้สึกโตมาไว้กับลม อย่าลืมนะว่าชีวิต ความมีชีวิตของเฮานี่ตั้งอยู่ได้ย้อนลมหายใจ แต่คนเฮาบ่เคยรู้จักลมเลย มื้อหนึ่งอย่าให้ธรรมชาติมันบีบคั้น ที่มันสิพรากตัวนี้ไป เฮ็ดซะ ท่านจงมาลองดูเถิด ขอความเมตตาเฮ็ดซะ แค่เฮ็ดปัญหาทุกอย่างสิคลายลงเบิด เฮ็ดลมนี่ มีสติอยู่กับลม คุณจะไม่เป็นภาระแก่ลูกหลาน เพราะว่าหยัง เพราะว่ามีสติ มันสิบ่เพิ่งไผ จะว่าหยัง ฟ้าวเบิ่ง มันเริ่มเป็นสัญญาใหม่ แสดงว่าสติเฮาเริ่มมีกำลังแล้ว แม่น แม่น ให้แม่สังเกตเบิ่งเด้อ ถ้าลมยาวหยาบนี่สิฮ้อน แต่ว่าถ้าเฮาลองหายใจเข้าเบาๆ เอาความรู้สึกตามลมเข้าเบาๆ ออกเบาๆ เข้าเบาๆ ตัวนี้สิเย็น สิค่อยปรับทางใน เย็นเข้าคักๆ เย็นฮอดสมอง เย็นในสมอง แดดฮ้อนๆ นี่ เย็นอยู่ในสมอง คือเอาหัวเฮาไปแช่ตู้เย็น เย็น แล้วเป็นหยังมันคือเป็นจั่งซี้ สมาธิตัวนี้สิเริ่มมีกำลังขึ้นมา เริ่มเป็นสภาวะ ถ้าในภาษาเพิ่นมันสิเย็น แต่ว่าอีกแป๊บหนึ่งเดี๋ยวมันก็เปลี่ยน แต่ว่าให้เฮาฮู้ในขณะปัจจุบันที่มันเป็น มันสิค่อยพัฒนาไปเอง ถ้ามันเริ่มเป็นแนวนี้ปุ๊บ ความคิดสิเริ่มน้อยลง โดยที่บ่ต้องให้ไผมาบอกเฮาดอก ทุกอย่างสิพัฒนาไป โดยหยัง โดยสติตัวเดียว รถสายเดียวฮอดกึก บ่ต้องหลายสาย เวลาเราดึงลมยาวแล้ว สักพักใหญ่ๆ มันจะเกิดลมยาวหาย มันจะเป็นแล้ว มันจะหายใจที่ท้องแวบๆ แวบๆ ถูกต้อง แล้วเราดึงลมยาวใหม่ มันไม่ยอม มันเป็นลมละเอียดแม่ดา ลมตัวนี้คือเป็นลมละเอียด มันจะแมบแมบในท้องนิดนึง แต่ถ้ามันแมบก็ไม่เป็นไร ความรู้สึกเรายังมีอยู่ จับตรงนั้นเลย ไม่ คือมันรู้อยู่ มันยังมีตัวรู้อยู่ เอาความรู้สึกเป็นที่ตั้ง มันเป็นยังไงรู้อย่างที่มันเป็น จนมันคล้ายๆ กับมันจะขาดสติ ถ้ามันมีความสงสัย เฮ้ย กูเป็นอะไร เนี่ย ให้ดึงลมขึ้นมาตัวเนี้ย หน่อยเบิ่งกูแหน่เด้ กราบเรียนถามเจ้าค่ะ ลมหายใจเข้าสู่การรู้ทุกข์ตามความเป็นจริง และลมหายใจทำให้ถึงที่สุดแห่งทุกข์ได้อย่างไรเจ้าคะ ทำให้ถึงที่สุดด้วยสตินี่แหละ สตินี่แหละจะเป็นตัวไปชำแหละชำแรกออก แต่ตอนนี้เรามีแต่นั่งคิดเอา เหมือนไปพิจารณา มันถึงดับอารมณ์ไม่ได้จริง เพราะมันเป็นคิดทั้งหมด ขยายความคำว่าชำแหละหน่อยค่ะ ยังไงบ้างคะ ชำแหละก็คือมันสิค่อย เวลาเฮามีสติอยู่กับลมนี่ มันก็สิค่อยเห็นความคิดแยกออก แยกออก เห็นว่ากิเลสเกิดจั่งใด อิหยังเกิดจั่งใด นี่คือการชำแหละของมัน บ่แม่นไปนั่งฉีกเด้ แม่น ถ้าสิเว้าแบบภาษาก็คือเห็นกระบวนการ การทำงานของจิตอะ ว่ามันเป็นแนวใด โดยที่บ่แม่นคิดเด้ เพราะว่าสติอยู่กับลม เวลามันสิเห็น มันสิเห็นขึ้นมาเอง สิบ่มีคำเว้าในหั้น ฮู้ตัวนี้สิอยู่กับหม่อง สิอยู่ทางใน สิบ่เคลื่อน แต่ว่าการฮู้ที่เคลื่อนออกไปทางนอก นั่นคือคิด แม่นเฮ็ดหยังก็ฮู้ ย่างก็ฮู้ เฮ็ดหยังก็ฮู้ หลายคนสิไปติดหม่องนี้ว่าตัวนี้คือสติ แต่อย่างหนึ่งที่พลาดคือบ่มีฐาน ฮู้ที่บ่มีฐาน นั่นคือคิด จื่อไว้โลด ถ้าฮู้อีหลีมันสิฮู้ลม ฮู้ลม นั่งอยู่ท่าใดเจ้าก็สิมีแต่ลม เจ้าสิบ่มีแนวอื่น ปัญญาเจ้าสิค่อยละเอียดขึ้น ละเอียดขึ้น สตินั่นล่ะ หลวงตาเคยเว้าคำหนึ่งว่า สติคือหลอดไฟ ปัญญาคือแสงของไฟ สมถะกับวิปัสสนาหมุนกันอยู่ในหั้น พระพุทธเจ้าย่อว่าเหลือแค่สองแค่นั้นเด้ หลักการที่สองตัวนี้สิเหลือแค่หนึ่ง นั่นล่ะ เอก ธรรมที่เป็นเอก สิเกิดจากตัวนี้ล่ะ สตินี่ล่ะ สิรวมกันเป็นมหาสติ สิพัฒนากันขึ้นไปจากตัวนี้ตัวเดียว สาธุค่ะ การครองเพศฆราวาสสมควรถือศีลกี่ข้อครับ ก็ตามที่เพิ่นเว้าไว้อะ ถ้าศีลอีหลีก็คือถือศีลที่ ถ้าให้มันเป็นอีหลี มันเป็น ถ้าศีลเป็นข้อๆ เพิ่นก็เอิ้นเป็นอิหยังล่ะ ก็ยังเป็นข้อนั่นนะ แต่ศีลอีหลีคือศีลทางใน ศีลทางในแนวใด การที่เฮามีสติอยู่กับลม มีความคิดอิหยังเกิดขึ้น สิออกไปเบียดเบียนไผ สิออกไปเฮ็ดอิหยังเท่านี้ มันก็สิหยุดเด้ มันเฮ็ดบ่ได้ เพราะว่าเฮาเห็นมันก่อน มันสิบ่ได้ไหลตามไปในตัวนั้น สติตัวนี้คือเบรก เบรกของอารมณ์ พอมีสติขึ้นปุ๊บ อารมณ์ผุดขึ้น เห็น มันฮู้แล้ว ทุกคนฮู้อยู่แล้วว่าอันใดดี อันใดบ่ดี แม่นบ่ล่ะ แต่ว่าเฮาสิให้ค่ามันส่ำใด เฮาสิไปนำอันใดต่างหาก แต่ ณ ตอนนี้เฮาบ่เอาทั้งสอง เฮาเอาสติ แต่กำลัง ถ้ากำลังสติยังบ่มากพอ มันก็สิไปบ่คิดดีก็คิดชั่ว ส่ำกับที่หลวงตาบอกว่า บักหนึ่งชวนไปกินเหล้า บักหนึ่งว่าบ่นะ นี่ล่ะ กับบักหนึ่งเบิ่งอยู่ข้างในนี่ บักที่ฮู้ว่าสองอันคุยกันนี่ นี่ล่ะ มันสิค่อยพัฒนาขึ้นเรื่อยๆ แต่ถ้าในขั้นอยู่ข้างนอก เฮาก็เอาดีไว้ก่อน เกาะดีไว้ แต่ว่าก็ยังเป็นกุศล ยังมีการเกิด ว่า เฮาถือข้อเดียวได้บ่ครับ ได้ หิริโอตตัปปะ ศีลข้อเดียวคือถือที่ใจอย่างเดียว นี่ล่ะที่เว้าเมื่อกี้นี่ก็คือให้เอาลมอย่างเดียว ก็ถือที่ใจอย่างเดียว ตัวนี้เป็นอธิศีล ทุกข์มากๆ ก็ทุกข์แล้วเนาะ เป็นแนวใดล่ะ เทิงฮ้อน เทิงปวดหัว ในหัวในโตนี่คือมันมีโตหมุนนี่ แค่เอาก้าวขาวางลงดินนี่ ปื๊ด ช็อตขึ้นมาเลย ช็อตขึ้นมาหัว ส่วนมากหนูนี่ ปีแรกนี่คือเกี่ยวกับหัว อย่าไปเฮ็ดน้อง ปีแรกนี่สิเป็นแบบปวดหัว ปวดหัวแฮง ปวดกระบอกตา เหมือนกับว่าตาเฮานี่สิหลุดออกมาเลย เฮ็ดได้นี่คือคันบ้านเฮาเอิ้นหยัง เทิงบ่ นั่งอยู่ท่านี่ ติงบ่ได้ เจ็บ ผ้าเย็นผืนหนึ่ง ผัวนี่เอาน้ำแข็งประคบ ติงแฮงบ่ได้ ต้องเอาผ้ามัดแน่นๆ มัดหัวไว้ แสดงว่าทุกข์แฮงแต่ตอนอยู่บ้านแล้วแม่นบ่คะ แม่น แล้วก็นำโตนี่จักแม่นอีหยัง ไต่จนว่าเจ้าของเป็นโตจี๊ดบ่ มันหมุนน่ะนะ มันหมุน ถ้ามันได้หยุดนี่คือเตรียมโตโลด มันเจ็บ เจ็บจนได้เอามือบีบหัวเจ้าของ บ่แม่นไห้ นั่งนี่น้ำตาไหล จักแม่นไห้หรือแม่นย้าน จักแม่นอิหยัง บีบเบิดคู่อย่าง หายใจออกนี่ฮ้อนบาดนี้ คล้ายๆ กับเวลาระลึกถึงหลวงตา เวลาสิแบบคุมเข้าคักๆ ก็เย็นหน่อยหนึ่ง ไคละค่ะ บ่มีดอกได้นอน นั่งเทิงเบิดคืนสอดแจ้ง ตี 5 มานี่ สิหว่างออกหน่อยหนึ่ง 3-4 โมงเช้า เอาเริ่มกุบกันเข้าอีกแล้ว แล้วพอมาอยู่กับหลวงตานี่ อาการพวกนั้นมันค่อยคลายลง คลายลงบ่คะ มันคลายลง แล้ว แต่ว่ามันก็เปลี่ยนเป็นอย่างใหม่ มันสิเว้าว่ามาอยู่นี่ 2 ปีนี่ บ่มีมื้อใดที่ปกติ เปลี่ยนไป แต่ว่าสิ่งที่มันเปลี่ยนมันเฮ็ดให้เฮาได้เรียนรู้ แต่กี้เฮาอ่านเนาะ อริยสัจนั้นคือทุกข์ เพิ่นว่า เฮาบ่ฮู้ดอกว่าอันนี้คือทุกข์ เฮาบ่ฮู้ดอกว่าอันนี้คือหยัง เฮาฮู้แต่ว่ากูป่วย บอกว่ากูเป็นหยังวะ มีแค่อยากหายในสิ่งที่เป็นแค่นั้น บ่อยากเป็น เฮาสติปัญญา เฮาบ่ฮู้ดอกว่าตัวนี้คือของดี ของประเสริฐ ทุกข์นี่นะของประเสริฐ ประเสริฐตั๊ว พระพุทธเจ้าว่าทุกข์คือของประเสริฐ คือสวนดอกไม้ของพระอริยเจ้า ประเสริฐแนวใด การที่มันทุกข์ปุ๊บ มันบ่สามารถคิดหยังได้ บ่สามารถเฮ็ดหยังได้ สิ่งเดียวที่มันเฮ็ดได้คือลม หลุดลมปุ๊บ มันเอาทันทีเลย มันสิทวีคูณขึ้นเป็น 10 เท่า ฮ้อนนี่บ่แม่นฮ้อนธรรมดา ไปเยี่ยวออกนี่ชงกาแฟได้เลย อายทวนๆ ขึ้นเลย ว่าแม่นทางในนี่ โอ้ย ว่ามันตับไตเจ้าของสุกเบิดแล้วบ่ พร้อมกิน เฮาบ่ฮู้ดอกว่ามันคืออิหยัง เพราะว่าเฮาอ่านมา เฮาก็ได้ยินแต่ซื่อ เฮาท่องมา สภาวะอีหลี ไผสิฮู้มันเป็นแนวนี้ คันภาวนาแล้วเป็นแนวนี้ ไผสิอยากเฮ็ดแม่นบ่ล่ะ เฮาอยากพ้นทุกข์อยู่ แต่เฮาบ่ฮู้ แต่เฮาบ่อยากทุกข์ แต่มื้อหนึ่งสิอยากหรือบ่อยาก มันก็ต้องเป็น แต่ตัวนี้มันก็ขึ้นอยู่กับนิสัย นิสัยวาสนาของแต่ละคน บางคนก็อาจสิบ่เป็นคือหนูก็ได้ แม่นเป็นก็อาจสิบ่แฮง แต่คือหนูนี่มันสะหลอแสะแหลนะ เอาแม่ เอาแม่อยู่เลย สะหลอแสะแหล คนละเรื่องค่ะ ระบบคิดทั้งหมด เป็นหยังคือเว้าแนวนั้น เพราะว่าพอมื้อหนึ่งหนูนี่ก็โตเถียงแต่กี้ พอมื้อหนึ่งหนูมาอยู่นำหลวงตาแท้ๆ เอามันบ่แม่น มันคิดบ่ได้ แค่สิเอ่ยปากขึ้นความหนึ่งนี่ ทางในนี่หนูนี่บึมบั่มบึมบั่ม เหลือง โตนี่เหลืองเขาก็มองเลย มันสิกล้าเว้าบ่ล่ะ ส่ำหนูสิใส่ว่า ส่ำแม่ย่างอยู่ แค่เว้าขึ้นความหนึ่งฟาดปั๊วนี่ แม่สิกล้าเว้าบ่ ธรรมอีหลีเป็นจั่งซั้น จนกว่าสิค่อยบริสุทธิ์ขึ้น แค่ย่าง แค่เว้าบ่แม่น แค่คิดบ่แม่นนี่ ถืกตีนปั๊วโลดจั่งซี้ มันบ่ย้านกัน มันฮู้เบิ่งติ เพราะว่ามันเอากับหั้นเลย เชื่อบ่ว่าแต่เดี๋ยวนี้หนูเว้าหนูก็พอแฮงแล้วนี่ หนูคุมเจ้าของสิแล่นนี่ อันนี้จั่งเอิ้นว่าเข้าถึงทุกข์อีหลี แม่น การที่แม่เว้า แม่นจ้ะ ว่าไปเว้า บ่มีทาง ย้ายของ ตอบปัญหาของบ่แม่น บ่แม่น พาหูสูตร เอาเว้าไปเว้ามาหลวงตาว่า 30 นาทีก็สิพอชั่วโมงอยู่ติ ขอถามแม่ชีครับ ลมออกกลางกระหม่อมตามเส้นผมดังปอแปะปอแปะคืออะไรครับ กระแส พลังงาน ของข่อยนี่เลิกผ้าห่มออกแตกสวดๆ โลด เงินเหรียญบาท ใช่ นี่ เล่นอยู่ด้วยกันนี่ เอาผ้าห่มคลุมแล้วก็ดึงขึ้นดึงลงเนี่ย มันแตก ไม่รู้หรอกว่ามันคืออะไร แต่มันคือดอกไม้ มันเหมือนดอกไม้ไฟ แตกป๊อแปะป๊อแปะป๊อแปะ แล้วไอ้ตัวนี้ถ้าบางพลังงานมันมากๆ เหมือนตอนชียาจะนวดอะ จะนวดหนู หนูไม่รู้หรอกว่ามันคืออะไร เพราะเราไม่มีเจตนาที่จะให้มันเป็น แค่แตะโดนกันนี่ระเบิดตุ่ม ตัวหนูเองหนูก็ไม่รู้ว่ามันคืออะไร คนที่โดนก็กลัวเจ็บ เหมือนไฟช็อตอะ มันก็คงเป็นพลังงานธรรมชาติตัวหนึ่งที่มันมีอยู่แล้ว ถ้าไฟฟ้าสถิตมันคือสิดังแฮงแท้ เออแม่ แต่ก่อนเป็นอยู่เด้ แต่บัดนี้มันหายไปคือไอ้ที่ไปจับกันแล้วมันตุ่มนะ มันเฮาบ่มีเจตนาที่สิให้มันเป็น มันสิเป็นหรือมันสิบ่เป็น บ่ได้ขึ้นอยู่เกี่ยวกับเฮาเลยนะ เวลามันสิเป็นมันก็เป็นเอง ซ้ำมื้อวานนี่ล่ะ โทรศัพท์ก็ค้าง ของค้าง เปิดกุญแจรถเฮ็ดจั่งใดก็บ่ได้ รถน้อยรถใหญ่ มันสิเป็นกระแสไฟแล่นนำฝ่ามือนำเบิดโต มันก็อาจสิเป็นพลังงานตัวหนึ่งที่มัน เฮาบ่ทันเสถียรน่ะนะ แต่ซุมื้อมันบ่มีไง เออ มีบ่มีก็ซ่างมัน มันเป็นได้ เป็นได้ เป็นได้หมด ได้ ใช่ เว้าไปเว้ามาก็สิพอชั่วโมงอยู่แล้วเนาะ บัดใกล้พอชั่วโมงแล้วก็เริ่มเซาสั่นได้บัดนี้ ก็ฮอดเวลาปิด มีหมู่พากันเทศน์มาหลายอยู่ค่ะ ห่วย ให้หนูหลาย หนูบ่เว้าอีกเด้ น้องใหม่เนาะ น้องใหม่ แต่ว่าน้องใหม่หน้าเวที แต่ว่าเป็นน้องเก่าหลังเวที สิว่าหยังอะ มันสิพอชั่วโมงแล้วก็พอแล้วล่ะ คือว่านั่นน่ะ มันมีทางบ้านเขาอยากรู้ว่าไอ้การเข้าถึงธรรมของแม่ชีเป็นจั่งใดนะครับ เพิ่นเขาเว้ามาจั่งซี้ มันสิเข้าถึงแนวใดล่ะ ก็ยังว่า ครูบาอาจารย์เพิ่นก็เว้าไว้เบิดแล้ว อันใดก็ได้ เฮาเป็นแค่ผู้ย่างนำ บางสิ่งบางอย่างมันก็ต้องปัจจัตตังของเจ้าของ มาฟัง มันก็ส่ำเอาแค่สิ่งที่เฮาพอเป็นประโยชน์ไปปฏิบัติ ถ้าสิให้เล่า มันบ่คิดว่ามันสิมีประโยชน์ปานใดนั่นนะ เอาแค่แนวทาง ถ้าผู้ติดอีหลีคุยกันได้ ถ้าผู้ปฏิบัติมาของอีหลีคุยกันได้ ได้ 100 การภาวนาเนี่ยจำเป็นไหมที่เราต้องย้ายที่ไปเรื่อย ๆ ไม่จำเป็น ตรงไหนก็ได้ใช่ไหม ให้สังเกต ตัวนี้เป็นปัญญาที่จะจากสังเกตตัวเอง ความฉลาดเฉลียวข้างในจิตเรา แต่ถามว่าลมหายใจเรามีตลอดไหม เรามีตลอดนะ การภาวนาคือเอาสติมารู้สิ่งที่มันมีอยู่แล้วคือลมนะ มันไม่ได้เกี่ยวกับสถานที่หรอก แต่พระพุทธเจ้าบอกว่าให้อาศัยสถานที่ที่สงบหน่อย เพราะอะไร เพราะธรรมชาติที่เราไม่เคยฝึกเลยอะ มันไปกับสัญญาอารมณ์ทั้งหมด มันกระจาย สถานที่ก็เอื้อในระดับหนึ่ง แต่จริงๆ ถามจริงๆ คือเจตนาเราจริงๆ เราตั้งมั่นแค่ไหนที่จะทำต่างหาก เราตั้งใจดูขนาดไหนต่างหาก หรือเราทำแค่วันละ 10 นาที เราก็มาคุยกับคนอื่นว่าภาวนา แต่ฉันไม่ก้าวหน้าเลย วันหนึ่ง 24 ชั่วโมงทำ 10 นาทีนี่นะ กิเลสคาบหมดทั้งวัน ถ้าเราทำจริงๆ เราจะรู้ด้วยตัวของเราเองเลยว่ามันพัฒนาขึ้นยังไง ไอ้ที่ทำแล้วไม่ไปไหนไม่มาไหน อันนั้นคือทำไม่จริง ทำแต่ปาก มีสติแค่ปาก เข้าไม่ถึงใจ ขอแค่ทำจริงอะ เดือนหนึ่งมันก็เปลี่ยนแล้ว เชื่อไหม เปลี่ยนแล้วก็เห็นได้ด้วยตัวเองด้วย ไม่งั้นพระพุทธเจ้าจะพูด 7 เดือน 7 ปีทำไม ท่านไม่ได้ให้ระยะเวลาอะไรที่ยาวนานเลยนะ แต่ทำไมบางคนภาวนามาเป็น 10 20 ปีแล้วแบบมีแต่ความฟุ้งซ่านดับอารมณ์ยังไม่ได้เลย เพราะมันทำผิด มันต้องวกกลับมาที่เดิมใหม่ ธรรมะจริงๆ แก้ได้ในขณะปัจจุบัน ดับได้ในขณะปัจจุบันเลยถ้าทำถูกนะ ไม่ใช่ทำผิด บางคนไม่ได้ทำเลยนั่งคิดเอา มื้อนี้สิไปนั่งดำนางานนั่นงานนี่ คือหลวงตาว่าเนี่ย มันสิได้กินบ่ล่ะ นอนอยู่เทิงเถียงขาขึ้นห้างอยู่พุ้น มื้อแรกก็อาจสิแบบตื่นเต้น ตื่นเต้นแล้วก็เว้าไปทั่วทีปแหน่จักหน่อย ด้วยความที่บ่เคยเว้า บ่เคยเว้าแนวนี้ บ่เคยนั่งเว้าแนวนี้ เคยแต่นั่งวง นั่งเป็นวงโสกันนะ บ่เคยขึ้นมานั่งแนวนี้ เอาเท่านี้ล่ะ จักสิว่าอิหยัง ถ้าได้พูดดุๆ ก็อาจจะดีกว่านี้ ต้องหาคู่สนทนาธรรมที่เป็นไทย มาฝึกภาษาไทยให้หนู เว้าไปแหน่ มันก็ออกลาวแหม โอเคเนาะ ไผอันนี้จั่งหลังไมค์กับหนูก็ได้ ดวลกันโลดเฮา โตต่อโตมา เอา